Go live。是講，哎喲，是講嚇，我 go live 也無人共我 post 佇 YouTube 的位喎。啊，等我 check 我 YouTube 看。I mean Facebook 的位，OK 無插啊。啊，較定個 post 啊。OK，alright，咱 start 啦。OK。哎喲，死人面。我 computer 是別大聲。嗨嗨啊！各位聽眾，閣再歡迎人倒轉來收聽，本來福建的節目。這個禮拜咧，我直接老主啊，我哇 party，我係 party 若開若大啊，特別我係 party 個了個是個對調，喲天公做咩下來？我來 party 啊，按呢大特別吼，我人閣正對調咧啊，three point S M C O。I mean F 當緊咩咩啊？C 人 F M C O 的 M C O S F M C O 的 S B O 個 S O B 個 S O B 個 S B M 啊個 R D M K D M 加啊個啊啊啊 Form Three 叫咩啊？B D R M C S R B B B M R。 SRB 個 BMR 哈，歡迎歡迎大家。啊，這個禮拜呢，你看我係特別嘉賓就坐 YouTube 位，YouTube 本來一人，但我我會使叫，唔叫我可能 start 啦，家己放。然後我到佇 YouTube 位的人咧，毋是 YouTube，I mean 到天公，我個 You 還有個人，個有 Google Meet，所以 Google Meet 個有人。哎呦呦，轉。轉位，欸，嗰是轉。開始是話我無小心啊，Google Meet 個有朋友，個有 Clubhouse 個有朋友咋？Clubhouse 乜只日本啊？Clubhouse 哇，你你聽聽，咱咱個你你等的個摸摸了，等於 Clubhouse 啊，夾厝的摸誒。朋友，OK，來，咱欲講就先介紹咱的特別嘉賓，這個禮拜我的特別嘉賓是裝咧，看者啊頭一個到底我的 screen 的位是啊林木拿子，歡迎林木拿子。 Hello。林木拿子聽講，哼，毋知是裝的無來喎，特別毋知過。較定個倒轉來問你，個豆哥，歡迎豆哥。 Hello，Hello。了，閣有梁剛剛，歡迎梁剛剛。 Hello，Hello。梁剛剛是哦，梁剛剛我是佇夾厝彼邊拄著啊，當個特別對來啊咯，該歡喜。了了，欸，我梁剛剛我袂記，你是到底夾厝夾捌著邊個福建吼，較早著邊個福建？無啦，以前都有聽過啦。哦哦哦，所以都聽過啦，毋是講完全新啊。毋是啦。 OK OK，了閣有阮的校長阿龍，歡迎校長阿龍。嗯，大家好。Actually 我逐擺罵一個 YouTube 啊，特別 actually 當然 OK 本啊。了了閣有，哎呀，你名物去啊？逐擺講啊，啊，Jennifer 名物去啊？參兵，參兵，參兵對，歡迎參兵，參兵的查某閣是新招，確定閣做這來共人確過啊。了，等下我就放回去。欸，參兵，參兵閣有，嗯，閣轉過，閣有英國中老椒，英國中歡迎。嗨，大家好。好好，閣有轉過，閣看有小英的，啊，等我先介紹有小英的老椒先，這是無毛白，歡迎無毛白，無毛白，Hello，大家好，無毛白，你你無瞧你那個啊？你這哇，發 filter 你 pro 咯哦，哈，你 pro， DJ 咧，我的，都嘛被看到我 double chin 咯，對對，伊伊是新我新的新的 DJ 咯，剛剛 co-host，等下等下你。電台的 DJ 呢，可能對啊，我當佢白刀白刀人特別有電台，按呢 set up 攏個使起來變嘅。哎呦死！我笑到我麥紅啊出紅，sorry。OK，感謝。等我我麥 low 我麥者 OK。Then 個有新椒當今新椒到底 YouTube 一個裝。欸，你無介紹啦，那個奧迪多個。奧迪多有咩？哦，哈對。走來走去，老椒哦，弟都歡迎。 Hello，大家好。哎呦，感謝你無我白過記了啊。嗯，伊是啊個 host 嘛，我講另外一個 host 是張一個，講未來個，阿蕉，有個哦，轉個新椒，新椒是參兵的查某，歡迎參兵的查某。你叫巴里哥。哦，巴里哥，你我你嘛好女的啊，你嘛就歹聲哦，聲出來是黏黏條條的。哎呦哈，你歹聲啊，黏黏聲未出，巴里哥啊，條條，你啊巴里啊，毋是啊巴里哥，你是你介紹你媽，還是你媽介紹你的？我介紹我的媽。哦，你等家己起來，你到底佗落人嘅？我到佇檳城 Island。哦，你媽本到佇檳城，你攏對無相房間啊？還是都都無相厝？我的媽住北海。哦，你你到 Island，哦，明白。你你這揣著檳城福建？啊，我係做 exercise，then 我揣 podcast，了我看著檳城福建按呢 interesting 的 title，then 我嘛 click 落去聽，然後我聽了，彼个上個是北海，北海啊，北海的 topic 啦，了我感覺真好笑，and then 我 share 予我媽咪。哦，你嘛是最近的啦，無講遮久個啦，within 一年啦，咪喏。 Yes。啊哈哈哈哈！哇，歡迎歡迎，百里哥歡迎，真歡喜。哇，伊个福建話進步，我共你講，伊毋捌共我講過呢這句福建話的。哇！這是真好的 practice center 來聽你。喲，補習補習個蠻累，tuition 個蠻累喎。對，我毋捌聽過伊講過按呢這句話，我共你講。喲，伊其實我講聽，真濟囡仔少少年家，𪜶其實是會曉，𪜶無機會講爾。真濟真濟。無講的，你共人講，伊人不無印度的，I mean 伊人印度對你華語的，都這個真好啦。哎，你說聽過按呢久來頭一擺聽伊講按呢真好聽。哇！你看，你做你嘛歡喜啊，真好啊！今年的新正紅包趁較大包啊！你共你嘛。對對對。我聽這個檳城福建 podcast 了後，我會使去巴剎講福建話買菜。哦呀！哇！你感覺著較有信心咩？嗬？家家講是毋是？對啦，我共你講嘛，你去買菜，你共講福建話，無等你就予人卡，我共你講。了了，如果若是你來檳城福建，你會學著今日閣會學著講詩句啊，欲講詩句啊，我個共你念詩句，了是平常時人做你的時，欺負你的時，你會會使罵臭話哈，閣了袂使學著。了了了，等歡迎歡迎歡迎了啊！等陣我欲看，閣有夾夾厝內面的夾厝，我未介紹介紹哦對，啊，閣一個 Alex Ong 是怎啊哈？伊無消音的喎，到底就是 Alex 啊？A 新椒啊？哈，maybe 是新椒。其實毋是咩？伊毋是伊好似昨昨暝彼个巴生的人毋是伊嘛吼？哦，昨暝毋是。是啊，梁剛剛是你的小弟啊，你個是毋是？是我的小弟，是我哥。人姓王的嘛？人講姓王。 Hello。欸，娜娜出聲啦，出聲啦！你名咩？Alex。啊，那你化名？你記啊？你說你捌來過哈？呀，真久了。真久了，你袂記你名咩啊？攏會記得別人。你起來講咩話題？講數的。看面看面者。哈哈，看面者，看面者。哈，看面者，講故事。看面啊。食食邊方面知？冇識人哦。欸，你毋知講咩喎？別叫我你我你幾想過啦？幾想過你畫面？幾幾？頂到頂到你頂到你捌來過啊？喂？欸，你說是嘛嘛？阿祖學都畫面啊，這是調調的啊。嗯。頂到講故事呢？嗯。幾個故事？哦，幾個故事？嚇，但是你講後面，後面啊。你寫咩故事？記咯，頂三四年前啊咯。哦，三四年前。三四年前無久呢，我咱10年前的故事攏袂記，我共你講。你問你問對面嘅，你問我哋都我，我哋都16年前的故事伊袂記啊。你記唔記得好你我好你想好你想到淡薄仔，好你想到，然後你你記得哈，然後我當然去夾厝，介紹我夾厝朋友，夾厝的朋友是啊，桃慧，桃慧歡迎桃慧。 Hello，Hello，大家好。然後歡迎歡迎，到底來老椒啊，咯，桃慧是 Clubhouse 的老椒啊，然後個有啊茶米粉個度下邊個茶米粉歡迎。 Hello，Hello，大家食飽未？食我食我未食飽過，特別我欲放屎。然後特別我聽，我早起醒起來，我是按呢就你看，我可能是食咱這好貴，我特別特別放屎。我頭一頓食啊，我特特別放屎的，你知咩事啊？然後 maybe 老君共我講，然後個有石西歡迎佇夾厝歡迎。 Hello，大家好。然後個有maybe 我會使做呢。我會使，買到我小 complex 啊！我我你我我已經是啊牛無孫啊，啊杜無孫啊，牛無孫，我已經是杜無孫啊！我是格林加布了，我當個欲加一個 camera 來翕我的 clubhouse，我就是小去啊嗬。但是慢慢 try 看會哦。啊，哎呦，試看你啷個 clubhouse 係滴我是你 camera 是。我係看到 clubhouse 大家到底。誒，看到啦，看到啦。哎呀，是頭餅喎，我倒頭餅嘅，完全倒頭餅。頭餅。啊，OK，對了。哎呦，撲機掉！啊，做咩會？Sorry，因為 camera 提供提供提供，喲，Q 到我線。哎呀，我都是按呢款啊，我家己只吹皮聽，我共你講，特別我個爽喎，你是叫做 S&M 曉？你是叫 S&M 曉？家己吹皮聽個爽。變態啊！呢個先呢？S&M 是唔是吹皮聽家己爽是唔是？M 哦，是誒，是 S M 是 S&M 啊？H&M H&M H&M 是袂使。哎呀死！我女誒，等陣我無看到，攏攏無攏，彼個彼個咱有看到哇！等陣我起笑去啊！等陣攏予我予我正常者。等陣咁好我家己講緊張，我都做啊緊張啊！出來翻唔出來。我美國閣有 H&M，我想講 H&M 是英國的票咩？英國啊，有可能是英國的票，特別有美國的 H&M 有。係啦，H&M 是英國的票來。我只屬計 H&M 的衫。我想講，哇，佢間出都有喎。本來多啦，多個著襟梅啊啦。無成理數嚇，喲，是我個200，我個200塊嘅夠這個，較咩去用？可能多去是了。頂個杯，頂個杯。誒，OK，同埋就使介紹未啊？就使，就使，OK。然後個臭豆咯，頭晚聽到臭豆聲嘛，然後歡迎臭豆。大家好，老椒了，久無講。哎喲，臭豆，按呢久無講話夠滷了。就是咯。你好勢無？你你按怎？你按好勢無？你按拍針啊喂？拍了，whole family 拍兩支。耶！兩支了啊，嚇！欸，我我規早起我佇拍針，你知無？哦，你拍人拍嚇？線了啊！你共人鬥拍啊？線。好啦，亂亂嘟按呢款啊！Next please, next please, next please。啊！你想你拍你拍拍咧拍達啊拍咧叫咩啊？ A 啫。你是拍 A 啫？啊，無 Pfizer。哦，你拍 Pfizer 啊？我人好。啊，Pfizer，他那他那伊人予你收佇你人的家己的 practice 啊，毋毋免你的伊的 super 程度，嗯，頂擺就欲用 super 程度嘛，伊就欲做伊真正冷。他那他那伊人 new regulation 啊，你係平常的程度本會使表，所有你，你個中你人彼邊趁經哦。會會經，你會趁經的，你會會趁經的嚇。你有啊，啥物？你有 Pfizer 啦、AZ 啦、Moderna 啦、Johnson and Johnson 啦。啊，OK。你你建議 today 不如做工啊？你？好啊，就是啊，款啊。哎呀，你叫政府啦，予我較濟鐳，四萬幾。我啊，你是捌啦無做工的嘛？等陣我介紹先，我問自己拍 call 個笑笑。啊，笑啊！笑笑。 Sorry 啊，估無講話啦，估無講話。那個個善招攞嚟食 clubhouse 食國啦，食曲啦，當今，แล้ว個當今咪是善招就 Ken 同我介紹你當啫，Ken 啊啊 Kenny 啊，不不，I mean 伊唔知叫咩名，來講者善招 clubhouse。 Hello，大家好。當當當，哇！你較大聲就無你聲。清清，Of course，我用掉這個是插掉話呀。插掉話呀！你去較晚，你買你買。聽無咩有吼？細聲。馬路誒，馬路誒。嚇，較大聲，較大聲對。啊，較 OK，較 OK。唔係啊，我講話呢，我尖掉伊講。你免記啊，像我啦，你實在是成好好起來，可能無得嘢。你是按呢按呢。嚇，按呢會，按呢會。嚇，歡迎歡迎歡迎。再來一道哈。嚇。 OK，大家好，我是我有小幾哪裡啦，我唔知攏捌用過哦。較細聲本喎，你閣較大聲喎，較我都無。你是我線的數。這是你是 Android 還是 iPhone？ Connection 啊。 Android 還是 Android。 Android OK OK。啊，別，無你 OK，嗱，當較大聲。啊，你講。哦，OK。嚇嚇，你講講。咁樣講喎。咩咁啦？係我一邊嘢啦，係兩邊嘢。你名是叫做咁了嚇？你名咩叫咩？你名叫咩？叫 A 阿寶。嚇？A 阿寶，A 阿寶， A 阿寶。欸，你這濟畫面咯，我就看到你的時，我看到你名時，我想欲叫你關頭的。啊！你大媽是你個講，大媽你個講咩啊？撳掉撳掉關頭咯，你名是。撳掉。撳掉關頭。無，叫咩 A 阿寶 A 阿寶。OK OK，阿寶歡迎歡迎，你按早時就變得福建呢？啊，10年前應該是。哦，你是聽久了啦。你 Clubhouse 是捌你 join 啊？幾個數的。啊，對，捌你 join 應該是有3禮拜啊。哦，OK OK，歡迎歡迎。3禮拜。哇，真歡喜喎！你是唔是用 Clubhouse 你較用參啊？你較起來參，啊，等陣間無參起來共我講嘅呢？啊，啊，捌你我有用。哦，捌你較有用。到全部時間啊，做工。明白明白明白，都 M M C O 啊，較有用嘅。啊，阿妹啊，這邊。 OK。你到底在落等？馬仔免做工，個 OK。地圖房間。 Oh my God！應該中。係咪？應該中會買一個買一個不買。無買無買，舊年嘅這是我反正會會來來來。哦。或者你識用你買啊？我無記得出咯。 Sorry，sorry，我欲予大家看者。哇！有 BSA One 啊，人，各位 Clubhouse 人，有你 Rode BSA One 的麥不麥啊？啊，應該中。也是慢慢 slow motion slow motion。欸，等下等下，我欲介紹個個別人個，到底彼邊 Clubhouse 位的小寶，歡迎。大家好。歡迎，兩個有，哎呀，古古蕉是是覺哦，機關槍，K K C，關槍啊，伊 K K C 咧，伊 K K C，教人講嘅，來咯，上歪歪的，你袂上直直。對，歪歪較硬。然後，然後個有啊，對啊，個有啊，這攏看著啦，這間啊啊。這個人剛剛已經脫開啊嘛，正人，然後閣有這香啊大蘑菇大蘑菇。 Hello，大家好。喲，你早啊，你驚睏了吼？你講話是是啥？我 ASMR 掉。 ASMR。OK OK。好嘞，欸，毛毛菇本來毛毛菇，毛毛菇入來到底Clubhouse 入來啊。毛毛菇，歡迎毛毛菇。 Hello。嚇，毛毛菇們 studio 的聲啊！今日還是你今日用咧？無啦，無啦，無今日今日包頭，你今日山包在你喙。嗯，對，也山包。歡迎毛毛菇，真久無來啊！歡迎，無啦，乜那有真久無來。有啦，頂特別頂個月是落，伊毋是你有來咩？有都無來。欸，上個是有的。有咧。了了了，頭啊，OK，介紹介紹了，我無曉 Clubhouse 人，但我 Clubhouse 人，哎呦，死我我袂使無起來大頂來，袂使予人看，可能著輸。那時啊，到底看著彼個，我攏過看著我的查理啊，看著，佢看著我的查理，佢大大啲就濟人啊。佢 BDL 個大底下個大底的人是真濟，我琴日看看手，喂，有得濟人，有得濟人，好 OK。 Podcast 嚟。哈，繼續講話，繼續亂識講。嗱，我係啱啦。哦，林文啊，哦，林文啊，哦，等陣看。哦，對啊，啊。哦，歡迎歡迎。你阿媽。別怪啦，伊別來，我咧 recognize，伊知我是哦，你等我好你看，你看阿阿龍阿龍，看阿龍。啊啊！ Uncle uncle 啦，我細漢的時我聽你到死啊，人家人比你的時。細漢的時聽著你啊。啊，我聽你 radio program 人家人比你。哦。哎，啲咁你講話。聽著。那你幫我聽啊。 Hello。係。 Hello。是你是你啊。原來 of course 我會知啦，完全毋知，我去我我我細漢細漢看較大漢，真毋知。歡迎歡迎，反正有興趣時起來共我人講咯。嗯。嗯。哦，呢個福建 group 啊。對對。伊伊毋知我佇這邊就。啊，你講啦，你叫阿龍，阿龍你講。阿龍，你在這邊哦？你擺這邊？啥物件？伊伊伊伊看無著我啦，有可能。哦，林文啊，林文啊，子你未必訂你會訂這個阿 Alan 的面台較大咧。伊有一粒燈嘅，伊隻鐵燈嘅到底一邊嘅，你訂一邊隻鐵燈。會真阿龍。阿龍去較我啦。我個我個啊！特別有當時我看到伊，有當時有當時我看到你翁到底 Clubhouse 看到你翁啦，有當時。拜拜。拜拜。拜拜。我當時到 Clubhouse 看你翁。伊有佇 Clubhouse 有看著，伊有佇 Clubhouse 我無 Clubhouse。啊，你你是我的 club 哦？你是這邊 club，邊個福建的 club？你是珠山的，你是珠山的嗎？咱是珠山的。欸欸，所以阿龍阿阿，我說阿龍你袂講，你看第一時你知講是一組人是，就是因為因為我我毋捌看過林文阿姊的小影有可能，我毋捌看過伊的小影，但到錄音哦。啊，因為因為我知你的翁是絕對，我因為我會認你嘛，我就當我看著你時就請驚講，欸，你是毋是我捌的人的某嘛？了了了，就是按呢，阿龍，林文阿姊頂日來是你已經睏去啊，如果佇特別你睏去啊。哦，別怪，別怪啦，別怪，OK。對對對，哎喲，死人講八點鐘啊，啦，講條，哇頂，咱未講到咱事故，啊，阿龍你講未？來。冇啦冇，我想講點鐘而家就其實當然當然10點啦都。我同埋我個半點，哎呦死！我個半點鐘是咧咧，是 set up 咧，佢少啫，少啫就是。佢佢乒乓，佢乒乓，佢乒盪啫，縮縮啫。啊！我一頭冇，我一頭無 post 落到底，你我無用 post Facebook，sorry 啊，攏家己啊，家己家己執生。到底。無攏個伊拉其實吼，我講聽若是攏有時間聽，別人福建錄音的吼，啊，攏應該去 subscribe 別人福建 YouTube。所以攏 subscribe 嗰時，你個訂下集正，成個人被冚喺節目嗰時，頂面個訂下集正，訂下集正嗰時我攏做現條錄音時，伊就通知你，所以我免個調啲去通知你咯。所以若是講人欲有興趣，別兜欲看 YouTube live 的嚇，instead of 佇 YouTube 啊，佇 Facebook 等條，攏會使去 subscribe，subscribe 訂看訂聽，你訂下集正嘅對通知你，會頂過等者，按呢頂一下。OK，來啊，來，咱講接接來接咱話題啊。哦，咩？就是講哦，就是講小寶。來，原來 YouTube 我有 subscribe 你，我有 subscribe 喎。就是哦，出出來。善招善招。阿婆。哦 A 阿婆，我想講小婆，OK OK。你先甲我想咩？按怎會？無，伊講我聽到婆呢，我無聽到，我無聽到，係咪？我聽到係婆呢。哦，夠細啊！夠細你無你無小因素，你無小因素，別看到你。OK，來啊，哇哇哇，crowning 啊，嗯。那 graphic 嘅。事故就專門來講事故啊！按呢只，咱咱咱機會啊，就就是來，就就是來，淡仔是別個，不，淡仔是討會啊。梁剛剛。哦，梁剛剛哈，梁剛剛，梁剛剛來講，我聽你的。哇！你會記？好嘅是無無好嘅。好嘅聲。好嘅聲啊！好嘅是我麻甲我彼個彼個滴滴阿機。哦，滴滴阿機的誒事故啊？啊。哦，OK OK，來講下。哎，滴家己無好子，做人心不愛捌道理。晚晚睏，早早起起來穿衫無粉點胭脂。哇！係個咩？日頭跤七多椅。袂曉啊，袂曉。四號啊，度。啊，嗰啲。是講嘅咧。接大鼎，青豆衣，接芳來小占子。哇！哦，接棒來，接棒來小占子。接棒來小占子。俄羅兄，俄羅弟，俄羅弟，夠夠駕駛。哇！哇，你不會曉啊？高中。都會我定擺，咱定擺拍過時，我會記了。我欸，我會曉啊。哈，了，後面上一句啊，攏講了未？上了了了。 OK，哦哦，直對你講啊，我直對你講講幾句。開檢車。哦，我我我我，咱嗰時有半講啥呢？有時有會舉來罵人，有會舉來啥？有有時候是好事的是講的嘛，啥人人教伊的是的，嚇。我會記講，頂當我媽就是講，咩啊？我媽就是講的是，咩啊？好的是成三金婆，無好的是就成老高婆。我媽教我的是，我媽教我的是，迄搖搖起山頭板橋，人看著啾啾叫，人掠著雞幫叫。對。哦，趣味哦，趣味哦！我是講，我我這話題吼，誠久了我想欲做，特別我驚講起來的是人無人會曉講，彼是變做嘛是恬恬哦。原來呢一個人會曉的，我袂曉哦。我我會曉一個爾。我袂曉，我死你一擺，較濟袂曉了的。對。罵人會曉罵人的。嗯。啊，罵人的，罵人的。係罵人的。啊。我曉錯的呢，錯的。錯啊，錯咩使？講錯啊！我來，我愛學。錯啊。嗯。來。阿阿胖的，阿胖的。啥物阿胖？阿胖的啊，阿胖的事故。阿胖胖個。你是是是哦，機關槍，機關槍。嗯，然後當到去燒，阿阿胖變叉燒，叉燒入來煎，阿胖清晒起，哎呦，開開入來清，阿胖拍手清。欸，我沒聽過這個，個娛樂檔的 version 呢，好聊呀。我唔知想乜這邊起來，往這邊去。好聊。這佢哋佢哋囡仔佚佗拉拉佇淡薄嘛是有咯，咪。哦，我會曉一句咯，拉拉哩。你拉拉哩淡薄是囡仔的，無哈，阿公進落海。啊對，阿伯食狗屎，阿伯食狗屎。欸，等等等等，我欲聽，我我欲聽，我欲聽老母阿姊講下講。啊，伊是拉拉哩淡薄，阿伯賣阿公，阿公無落龜，阿伯賣雞網龜，網龜空跤翹，阿伯死翹翹。哦，欸，我毋是喎，欸，我聽的version毋是這個。哈，你講你我的是拉拉哩，拉拉哩的淡薄，了是啥物哈？阿伯賣阿公，阿公掂落海，阿伯食狗屎。哎呦！你我另外你本信你哦。啊，這這個哈啊，梁剛剛。哎啊，A E I O U 阿伯未收手，收手掂落海，阿伯食狗屎。我講 A E I O U 嘅喎。欸，我係咧，我冇聽過，我冇聽過啦。啦啦，你啦淡磅，阿伯俾阿磅，阿磅啉落殘，欸，阿阿欸，別記啊，為啥物啉落殘的時候？阿磅掂落海。哦哦，啦阿啉阿阿，你啊啉落海啊，掂落海。掂落海，阿伯食狗屎嚇。狗屎。這我無咩曉。對對對對。呀，個個。較濟人是來聽到這個嚇？聽到這個。食食狗屎啊！啉落海啦，那是掂落海，是阿公掂落海，是啉落海，啉落去。掂掂落海。阿公掂落海。我想你一聲啉落去，哈，啉落去。白格樓啊，啉。白格樓落去哈。哦。講邊個？講邊個？一人一人講你笑話。事故。嗯。等我看啊，欸，特別我想欲聽，等我我想欸，就是一個阿周嚇。嗯，我係一笨墩咯。阿周是到倒落啊？阿周你是到佇？夾厝。夾厝。哦哦。邊嚟夾厝了？OK OK，啊阿周，笨墩，你講咩笨墩？無人會有人會曉笨墩咯，是你啊娘娘的。啊，袂曉。袂曉。丹南巴丹南係咩啊？你？Harap pagi, harap paga paga makan pagi. 哦，係咪做落做落啊？咪啊，無你 mangga 係咪？哦，特別無你毋是娘娘。嗱，我有一個，我有一個啊啊參參，這個 Raymond 郭的 Rhymes and Ditties 嘛，伊個冊，彼個毋知有有，哦，這是唐人的，伊毋是娘娘的。我看我我我攏有一本哦，攏攏捌看過一本的。欸，死我等陣啊，sorry，我係是 Skype 毋是 Skype，我係 Hangout 的 video 我得換者。Virtual camera，OK，攏 Skype 的 video 咱看到，欸，毋是 Skype，攏的，咱看到一本喲，chat。哦，看到看到。有啊，看到啊。你袂 focus 嗯。哦，一本，我閣有一本，欸，這是。這是玻璃嘛？佢哋，這個，這是 Aaron 郭，這本是 Aaron 郭不啦？Aaron 郭，Raymond 郭。啊，無，這是 Johnny G，這是啊，這是先生。爸爸先生。這是爸爸先生，爸爸先生，爸爸先生內面的誒這個，哦，這毋是，伊伊是。哦，伊有唱 poetry，poetry 我可能聽我買冊啊，我是較濟時間來燒的，我無看。我真慘的啊！哈，哈咪個我佢就點啊？啊，佢佢佢佢佢佢吹啊！OK，等陣，別人咧 clubhouse 人咧，夾厝人有有有時候，淡仔淡仔你講板墩的，你講咩講過佢知道？我欲揣先。哦哦，啊，別你。板墩我會曉一個爾，哈，一個一個。你是茶米粉了？哈哈哈！你係對，我本係你了，你我冇知你講話，阿咪我不聽過，我袂記。一個一個阿咪阿種啊，我前輩的。rasa sayang 的歌哦，rasa sayang 的歌啊。哦。對，你是 rasa sayang 的歌啊。 rasa sayang，嗯。我頭先我講嘅其實是 peribahasa 嚟，毋是 pantun 嚟。哦。所以有人會使解釋，啥物是 pantun，啥物是puisi 哦。當叫我看嚇，現個了去啊。 pantun 是伊的後尾就愛有 rhyme 的，伊後尾的 suku kata。伊先甲第一、甲第三愛 rhyme 了，第二伊頭一行甲第二、第三行愛 rhyme。了第二行佮第四行，後尾的 suku kata 愛 rhyme 的。 puisi 咧？你配掉意思哦。幾時我唔知喎，我未記啊，已經興到。咁了興嘅了呀。興㗎了了。咁啊，你是 peribahasa 嚟啊，harapkan pagar pagar makan padi。我咧講，哦，OK OK，等我我看，我都是驚咧咯，你一人個不要講，個了，誒，淡仔淡仔迄個啊，欸，我有一個，我有一個。啊，你講。哦，這這是原來頂到人的彼個啊，啊，這是台灣的culture 話，就愛愛生後生嘛。啊，對，啊你後生得加加達類的嘛，所以頂到閣有一個就是講生後生養老爸，生查某予人罵。嗯。哦，生生後生。係咪？養老爸。養啊！養老爸。哦，生後生伊會趁養你老爸啦，是。對啊，生查某予人罵。哦。誒誒，當然 OK，當我看到這這 chat 裏面的寫，這是 section one traditional 檳城福建 rhymes and ditties。嗯，A B C 大肥魚煮咖喱。對對啦，了後第就是八三骨地啊無一撥。Millionaire 毋是 millionaire，欸，全是啱啱啊啱啱，欸，我不要睇 G 十三係咪？If the cap fits where it 啱啱 G 十三。OK，咱就是講當叫啊，往時咱無咪 standardize pronunciation 吼，咱下禮拜 Clubhouse 幫我報時班。誒唔是，sorry sorry，但 by the time 這 podcast 出嘅時候已經唔是下禮拜，我 live 聽到 live 嘅人嘅事。啊，阿阿龍咧，阿龍你有家己出一個啊詩句嘅 chat 唔是啊？我係無想，我係是家己寫嘅詩嘅，彼個彼個是新嘅詩嚟。我我係是家己 pattern 嚟，嚇，歹勢咗。啊，特別有一個，頂到多個店就捌念過。對，有一個我寫嘅咧，我感覺袂趣味嘅詩句詩句呢，你等下等下。來來來。我check 個嚟。我我看我看就較長啊，啊，切哦切一十個，切一十個是大馬人講嘅啦。 John 都唔是曉你許金星十個名，你得念。我會曉了咯。OK，許金星十個名，請你舊仔來。許金星十個名，請你舊仔來啉茶，茶燒燒，行路買香蕉，香蕉袂記白，行路買冊，冊袂記讀，行路買目，目袂記磨，行路買蛇，蛇袂記掠，行路買跤屐，跤屐袂記穿，行路買加零，加零膏，加零酥，請你來𨑨迌，𨑨迌蝦米，𨑨迌當棒當棒白啊！這就 racist 只另外特特，就是我啊，你一個一個，個另外一個，無無講到彼個，毋知啥物啊，後尾無物想淡薄，特別這是我學啦先。許金星咯，按呢，欸，我這個我切一十個個無相的喎，切一十個，切一十個娘娘查某拜尪公，甜會無。我比較讀有當時伊個彼個啊，阿龍啊，我當樣看彼個 system 我讀彼個無 standardize，我我我我啊，伊無音，伊無寫落伊音，所以袂曉是啥物話。 Actually 毋是講伊音爾，伊個我讀我本無咪會曉，伊個 consonant 我本袂曉。 spelling 啊，伊個 spelling 本無像啊。嗯，你成個阿莫話吼。哈，閣一個翁家某拍鑼鼓，坐人車，揣阿祖。那就聽過阮。嗯。欸，其實樣彼個年代樣想著按呢款的詩句出來，毋知有啥物意思的哦。趣味咯，上個咱個你袂巴虎的安迪哦。講爽有的是有當的啦，有的是有當的。我想講許金這是嗯係咪lantern 的 season 啊？按怎講啊？十十十個名啊，中秋中秋，中八月八月十個，毋是七月十個，再再再。七月十個，七月個，八月八月十個。閣有啊，等我揣看。嚇係咪？你確定啲做咩？你 set up 嘢。係啦，伊個無影爾，伊個無影爾。特別我未做可以跌啊！我看了未？係咪跌？我未做可以跌，伊未跌咯。我唔是跌嘅。哦。 OK 咯，你咪講你看本 A 啦。嗱，應該掉我你看我，所以你未感覺到，你無跌啊，未個冧。嗱，我咪是歪歪佢咯。你知道？哦呀，啊，哦呀呀，你歪歪咪你係到啲一啲，較我一啲是伊嘛。特別你使到頭邊本啊，你使係頭邊就使呢，掉掉伊，可以壓落來，then 你掉從對面掉落來哦。咪你係伊是伊是，你使用你一支麥啦，我記你聲真好聽啊，當一支麥會出來。可是我未 connect 過啦，我啲用我 AirPods 先啊。啊啊啊！你可能 connect 到你聲就好聽。但係我特別扣咗你清氣，我無我起聲。啊！一禮排骨先去芭比婚宴，係咪啊？去芭比婚宴係咪？去 who inhale smoke in the bar alone？去巴去巴？你會是到日本嚟？我看袂到你小英嘅時候，我唔知你是講到日本啊。你你到嚟講，接啊啊，OK，F3 哇，按呢水嘅。你是啊，爸爸爸爸先生咯。是爸爸先生解咧，我講嘅咯，我特別看伊阿毛嘅，然後我 try to 掠講伊福建是啥物。伊伊較無像嗰種，因為伊嘅你好是較爸爸嘅，所以伊嘅毋是正正講福建人嘅事件講嘅物件，伊嘅是爸爸娘娘佮事件講嘅物件。即有番仔話嘅是無？對，伊嘅是真正濟番仔嘅咧。只有番仔話字嘅，伊較濟。對，伊毋是正正種福建派，像講咩火金星15暝，彼個是正正是100%福建派，福建派嗰種啊。伊個無相嘅，福建派本來無真正濟，佢咪咁搖啊搖，搖去搖啊搖，搖去長山頭板橋，板橋嘻嘻笑，拍甲哀哀叫。哦。佢頭貼物件頭人拍。搖啊搖，搖去長山頭板橋，板橋嘻嘻笑，拍甲哀哀叫。我隨著這番仔，若這伊毋是番仔，伊是我講你啊娘娘的娘娘的馬來文的。Lagi tunggu lagi rindu. Gila bayang rindu siang-siang. Mana ada cantik jalan macam itik. Esok lusa, ha esok lusa 我嘛有講啊，這句話。攏有講嘅哦。有啊有啊。 Esok lusa bila nak mula? 啊，就是講我嘛講，哎喲，等下等下 esok lusa 個無來，可能。別人咧，別人 clubhouse 有一句名人聽過哦。但是嚇，等兩間講講。戇人戇呆呆死啦，無人知；人講東，伊講西。人講東。你福建話，你個就就歹死嘅就，佢是講人死嘅就，唔是講人死咧。彼個阿伯，你阿伯是佢啲食啥嘅？真識啊！伊邊去，伊就就喂，嗰一個，但我你講阿伯，我個隨著一個啊，啊，這是你 Raymond 國，唔是 Aaron 國啊，Raymond 國嘅，Raymond 國嘅是啊阿伯是老阿伯好古嗲。哎呦！阿伯夠水小咧，當地說，你阿伯是只只歹面啊，伊毋是只使好古嗲。這是啥物啊？我有一個，我有一個。啊，你是講機關槍啊？機關槍，機關槍。啊，講。啊，瘦瘦一支骨，功夫看袂出。啊，對咧。功夫四三拍。講過個知道，你無你等下啊，攏講者我無聽到，早起你講過知道。哦啊，瘦瘦一支骨，功夫看袂出，肥肥一塊肉，功夫四三拍。哦，啥物四三拍？功夫四三拍，功夫四三拍。其實頭先兩句咧係南南部講嘅，單單只支骨，啊了功夫無袂出，用台海南南部講上一個詩句嘅，特別用海南話講嘅，頭前兩句。啊，講來聽。哦。哎喲，這個啊，來。哎喲，這 OK，這 actually 怪。reflect 淡薄人的啊，這个colonial 的 time 的這 history 的這个事故啊，就是伊叫做紅毛食肉，我冇聽過，紅毛食肉。哦，嗯。嚇！啊，你講你講你講嘛？聽過啦，你講啊。紅毛食肉，愈食骨，紅毛放屎，叫你去撥。撥。喲，這啊。嚇！叫你係咪活？叫你去撥。叫你去撥。哎呀！嗰啲是英國手嘅點聲啊，英國手我嘅事啊。啊，無你講紅毛做工咧，有人做紅毛工嘅對。做紅毛工，做紅毛工是一個 occupation 嚟嘅就，做紅毛工。撥紅毛屎，and 係碎。嚇！這個彎咧啦，撥紅毛屎。了，你咪是撥得幾個樣都對，有時啊，閣有啊啊，查某無情，上家往來睇咗攞餅哦哦，a short 哇，這个起碼哈，查某無情，上家往來睇咗攞餅，差無。這車 first day of the first day early 車哦，初一早，初二早，初三無寫卡，無寫卡啥物意思啊？你是佗一邊啊？我看者。這十六十六。初二早，十六邊。初三無寫卡，初四咩啊？講卡拍。困卡拍。困卡拍。卡拍困卡拍哦，無寫卡我毋知啥物意思。Very quiet。哦，無聲，無聲。無聲卡係啊。啊，無聲卡，點點點意思啊？哦哦，初三無聲卡，初四困卡，困卡拍，卡拍啥物啊？Sleep soundly 意思。困卡巴。哦，困卡巴。Oh my god！Please，欸，別只人聽啊，是咱家己過寫過伊 spelling 佢了嗬，咱學是。對咯對咯對咯，初四無。我講聽人會使 exercise 是人一人 take 一幾個一個啊嗬。啊，咱毋是講，咱不是要緊要緊好個在伊人有寫起來一冊，個特別咱若是有一 standardized system 嘅嗬，咱個會寫起來是咱免阿個阿個，人講咱就讀出來就讀出來聲啦。啊，哦，我看到一個淡仔人啊，到底係啱衛生呢？肥仔肥嘟嘟，屙屎屙唔出。無啊，毋是無嘟嘟咧，係是肥仔肥嘟嘟，屙屎屙唔出，屙唔出。我細漢時特大籃屙唔出。一個咪肥仔肥嘟嘟，看了抱來捉。抱抱來捉，抱來捉，抱來捉。啊，新家新舅舅，書本無老無老手，無老手。學領學夾，學領學夾夾。學學領學夾夾，哇！這個似麼這句？你有聽過靈驗歌？水上袂呀，係咪水上袂呀？白領白雪雪，家裡看水爛出，看喙爛出呀？啊，看了喙爛出。嚇！我欲看英文才知吼。伊流喙爛咯。肥仔肥嘟嘟，屙屎屙屎撥。哦，阿龍，頭先你講咩啊？龍？靈驗歌，有一個靈驗歌，我無我咧無著伊愛講彼個物件，啊，你講啊，你 try 下。靈啊，靈驗歌七粒半，人點燈，愈來看，看蝦米？看新娘，新娘管啊嫁，舉香拜老爸，老爸無佇無，舉香拜老母，老母無穿袄，舉香拜兄嫂，兄嫂無穿軍，舉香拜靈尊，靈尊夾夾杯，舉香拜地位，地位長長軍，兩个囡仔頭烏孫，烏予水食，烏予老金寶食，老金寶名蝦米？名白甲紙，300米飼袂活，直直行，直直跋。哇！伊伊無講意思，我講但我毋知，我有講但我毋知伊係咩意思。伊無接掉佢，伊是一句一句啦，但伊無接掉，咁樣意思伊無道理就，伊是無道理就，伊無告訴嘅。特別伊趣味，伊用到嘅字本是 interesting，個進步啊。 Jeffrey 無來哦，豬豬，Jeffrey 啊，迄個巴生嘅，白叔叔，伊講伊講 colour 嘅嘛，啊，伊講到這咧，為為為為為咩白叔叔，哦哦哦，綠綠，伊講伊講到這我就買這個，特別迄個毋是事故啦，彼個是 just description 啊，你毋是事故，對啊，講法嘅，彼個毋是事故嘅。咪你放個了落來時就就出邊咯。欸，嗰隻我嗰隻潮州人嘅，潮州人嘅，潮州人，無，這是潮潮州人坐飛機放炸彈炸死蝦米人？哎喲！欸，潮州人，潮州人我無咪對，應該是彼個日本啊，日本啊，嗰是放炸彈嘛。潮州人尻哦，這是潮州人尻川紅紅福建人無害人。哇，這 racist 本來這家己講講假了 racist 啦，講功夫人尻喙生蟲。欸，我我這。地家己，欸，淡仔，毋是講嘅地家己，哦，這個 Cantonese 本，OK OK。欸，你有聽過阿毛毛？阿毛毛是細漢時規就講嘅，鳥厝講嘅啊，鳥厝講，哈，你講你講，阿媽隨阿公，阿媽啊，了，你是阿媽隨阿公，無，我是我毋是阿媽拍阿公先嘅，啊，鳥厝啊啊啊，你叫阿毛毛鳥厝講，阿媽拍阿公，阿公爬起床，阿媽揣無人，阿公講一聲，阿媽就才驚。哦。如果你如果你啊啊台北參兵參兵，我我袂曉，我是敢若曉咧。阿毛毛鳥厝講，阿媽隨阿公，了袂曉啦，接落來無袂曉啦。我我我是我我係這個這個所說有一個故事，就你看到規個新出來，阿毛毛鳥厝講，鳥厝講，阿媽拍阿公，阿公爬起床，阿媽揣無人，阿公講一聲，阿媽就才驚。 I say you say you 尻喙無洗。 Testing, testing, one, two, three. 哇，明哦！哇，會使會使袂？真正明咯，真正明哦！哇，真正明哦！來來講幾句啫，來你你念聽得嗎？你講你這個 set up 啊，舊年我的大哥就予我了，啊無當這是予我做咧，特別我分段欲 set up 哦，你看啦，按呢麻煩啊。伊是予你 set up 是予你蝦米是唱歌啊？是邊個福建 set up？啊哈，頭先是唱歌的，because 我我用 GarageBand 唱歌的嘛。哦，所以伊買出來是予我用，特別伊想講會用佮我的 iPad，特別我插佇內面 iPad 是伊的伊的 headphones 袂合佮伊的 iPad 毋知蝦米事，特別佮我的 iMac 呢，伊伊會伊會行啦，所以我用佮用佮我的啊。哦，你逐擺到底到底 GarageBand 是用到底到底 iPad 嚟用嘅？哈，GarageBand 較方便，因為我愛坐佇我的 piano 呢。哦，明白明白。哦，你是有哪有哪拍 piano 了唱？無無，我無蝦米拍 piano，我用伊 piano 可以 pitch pitch pitch。哦，OK OK，你吹 pitch，OK。啊，吹 pitch 是用用 piano。嗯，較平啊平啊，你聲誠平啊，你使誒特別你使。哎呀，特別這邊天氣熱時，我穿這個真正熱啦，我艱苦啦。特別你使穿較細粒的咯，Apple 細粒的啊，你嘛是無呢翕哦，你包入去啊。 Apple 咧啊，白色啊。我我陰紙字啊，唔是，你夾你電話來啊，頂到古早的時夾掉來啊。哦，係你 earbuds 啊，白啊。哈，你你好啦，我用你較好啦。你嘛無呢熱咯。特別這個個聲聽好聽啦。嗯，你啊，你英國做你講㗎，上一天英國做你佢無鐳趁咱咗。欸，我做我做別看㗎，你呢？政府是我的，政府是我的頭家，頭家你知無？你上個政府按呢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 開，按怎講啊？手按呢手按呢開的啊，予你按呢坐鐳的啊。等我揣看。欸，我我我淡仔淡仔就是我寫的這本冊。哈，我有。特別特別，我的事故是無相的，因為我的事故毋是講彼種阿尾音相的，我是。因為我是新嘅是個 modern poetry 啊，是我家己寫嘅。特別有一條啦，有一條是較老牌嘅，有一條是較老牌嘅，是只下人人嘅 podcast。哦，OK，來。 OK，伊，好，就第幾遍？是 OK，你有咩？第75遍，第75遍，彼個啊，攏有咩？我真無呢。哦，你有啊？第75遍，第75遍是下人人嘅 podcast。七十個，75遍，OK，來。真正下人嘅 podcast，彼個是人嘅 podcast，為著人嘅 podcast 寫。當我睇沒有哈龍？無啊啦，甲了愛賣就賣甲了，特別我想欲出第二本啊，閣欲加寫過，我交朋友。來，OK，來來來，OK，這真用呢，攏甲了甲了一下就學著咧四句呢。伊檳城福建話，檳城福建話，細漢講到大，當今少年家會曉三句半。啊啊！手臂，來來來來來來，你叫彼个啊，英國中講，英國中新的麥，英國中你講啊，來講個字仔大仔拖拖，後過娶寶寶。哦。淡仔你講咧，你講咧，誠長的，淡仔得家己的啊，啊，兩個講講的，你講下，你講下一個。哦。你我毋知。得得家己無好志，做人心不捌道理。睏睏，按怎講睏起？我都未讀，我都未讀，無我袂記。暗暗睏，暗暗睏，暗暗睏，早早起。洗頭抹粉點胭脂，入入灶跤洗碗櫥，入大廳穿道衣，入房內收針錢，學老兄學老弟，親切者毋夠夠教死。無啦，你會你才這一旁記去的。你講你講我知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 。你講下，你講下，我你你你有幾多個拍個老戲，伊變無意思去的。我的是有伊伊伊伊伊彼个叫 sequence 上有啥有啥無相的。我是啊，得家得家己無好志，做人新婦在道理，暗暗睏，早早起，起來洗頭抹粉點胭脂，入房內收針子，出大廳拭桌椅，入灶跤洗碗櫥。學老兄，學老弟，學老親家，請毋夠家事。哦，我捌聽著 television 啦，佇 internet 有一個福建的詩句的 website，伊人予你加了伊的 version，可以兼請本真正濟 version，這你你伊是 because 定真正長呢，伊上加上加 Shaggy Dog Tale 呢，你得上加買卡夾卡夾袂去穿，然後 it goes on and on and 款的，伊人有真正濟 version 的，我看著。然後有這個臭麥講，你知無？臭麥講，臭臭麥講我知，臭麥講我知。彼個做人新婦在道理啊，伊其實伊伊毋是正正講，咱人檳城的腔，伊福建話，伊是真正真正古早的腔，所以伊伊伊入灶跤，伊是洗，咱講洗碗櫥嘛，洗碗佮洗櫥嘛，伊其實伊第 original 是洗碗櫥。伊是另外一派福建話來洗碗櫥，因為伊佮了伊尾音佮了是伊伊伊伊伊的音。啊，of course，then it makes sense。所以洗啊，對，所以其實是洗碗櫥，伊是泉州的福建話來，伊是一个巴生的福建話來的。哦，洗碗櫥。你我欲聽，是檳城的，我欲聽豆家講，豆家講四句。洗洗碗櫥，洗碗櫥，我無去，我叫豆家你慢做，做了多，去了無，無啦就閣去倒倒。豆哥，來你講。寫你的歌仔來隻櫥。我想講 blur 去我。倒少少，叫了無更做，更做無個寶寶。來，豆哥你講。不要講，不要講。你一句阮袂曉講咩？那不會。這就是講，我見我最講㗎無。啊，火金車十個門，十個門。請你句來啉倒，倒少少，倒少少，行了無更少，更少無個寶。行了袂錯，錯袂記頭，行了袂無，無袂記無，行了袂做。做袂記了，行了袂可叫，可叫袂個疼，行了袂個疼，行了袂個冷，個冷高，個冷色，請了來石頭，石頭好無？燈飯白隻得得，哎喲，水，OK，閣一一來，閣一一來笑著，短短長長袂使講。欸，但係你講你 website 到路啊？你講講就 website 我使幫你 link。 Hangout 啊，會 chat。 Hangout 會 chat 啊？啊，actually 我看到的是你頭擺讀的哦。哦，maybe 樣樣像的哈。欸，了個，但我未看到對這個這個就是人內面個轉過 chat chat 內面個就是人，就是會講啊，但我先知，哇哇，人人剛剛你買 AKG 的麥，我捌看到呢。 Yes。等我看，我看，我愛看，你講我愛看幾支，哎呀死，歹聽，哇哇！欸，你條餅哦，你餅過來看，你條餅還是你哈？是攞餅呢？攞餅攞餅嚇。哦。哦，sorry sorry，呢是 background 嚟。該水，該水。哦，哇！係啦，咁啦，當劍夾係咪先？咁啦，唔係啊，當劍，該好，來博加數 improve 呢，來先。了了啊啊，家姐，OK，個個什麼個狀態就我俾提到對位，係 view group view 就我可以看到。歡迎博劍店。博劍店來啊，博劍店。博劍店都係及厝的位。博劍店歡迎，博劍店你有試過？博劍誒，無寫過。誒，hello。嚇，博劍店，博劍店啊，你有會曉啥詩句哦？我係咪無人講嚟啦咩？但我有講是講欲再講你有無像的咯？我知是你呢。係你講下，我講就係你去檢車。誒，你講我無像哦，講啊。但你係你，either 是去檢車是幾幾幾啦？你看看看，你唔會知知。哦，你把管仔呢？我聽到你聲啊。是啊。你講下幾幾幾10個名啊？ 10個名嚇。啊啊，有的人是 start 是去檢車啦。哦，我是講去檢車。了，請你過來食茶咯。茶燒燒，行路買緊蕉，緊蕉袂記白，行路買冊，冊袂記讀，行路買目，目袂記跋，行路買紙，紙袂記掠，行路買跤夾，跤夾袂記穿，行路買加零，加零跳過機，硬硬換靈芝啊！哦，我沒想過啊，variation。靈芝。哦，就是有人講。嚇嚇，無想，但媽咪講嘅無好，你講下，你講。我未了嘅喎，俾人知了，很咗。唔是俾人知啦，係咪？等等咪。唔是俾人知。勁勁係咪？勁勁換靈芝啊！勁勁換靈芝啊！啊。了。靈芝紅。靈芝是胭脂還是靈芝是荔枝嘅意思嚇？荔枝荔枝。哦，靈芝紅了。叫狗來咬丈人。哦，叫狗咬丈人。嗯，然後丈人爬去壁，摔落來，either 是啪啪啪，還是切切切。哦，閣無相嘿，趣味哦，閣無相 variation。是啊，只是我人講呢，先細漢，我學古細漢時就講過幾幾。特別我伊，我一落來變是火金星。火金星。伊講的有來咧丈人，特別我知毋是一個，我知蝦米啊？咪請你舊仔來𨑨迌，好了，𨑨迌伊啊，食甘蔗，甘蔗甜，食荔枝，荔枝紅，驚使拍丈人，丈人走去山買肉炒肚肝。哦，喲，我食，我食炒肚肝，個久無食，係薑係薑佮蔥來炒的才好食。古有的古啥物？火金星15暝，請你的舊仔來啉茶，茶燒燒買緊蕉，緊蕉食，緊蕉食袂了，阿舅去跋筊，筊輸阿舅去掠豬，啊豬走阿舅去掠狗，狗吠鴨仔，鴨仔坐頭皮。哦哇！你會記這本咯？按怎你會記？你哪會記呢這哈？因為之前有一幫對咧就對啊，咧。邊頂有一個查埔，伊寫一個冊點啥，伊請我去做伊的 romanization，所以我會記得，我因為我欲做伊 proofreading 個了嘛，所以我會記得這。就覺得我毋知彼本冊，我有，我無啦，那是你寫的。你應該是無這本冊，你應該是無咯這本冊。嗯，啊阿 John 啊，我欲 share 一個一個 URL 佮逐逐人按怎 share 啊？你用 club 啊，這個這 chat 裏，hangout 嘅 chat 裏。 Hangout 嘅 chat is bottom right，bottom right right chat 裏。我等下讀一個，予咱聽過一個，這是新婦茶，新婦茶，新婦茶，寫是新婦的茶，叫做按怎讀啊？新婦茶，新婦茶，新婦茶就愛啉，啉甲了慢慢吞。明年無個有個我特別看伊的字來知個啥物意思啦，共伊讀明年啊，明年啥物？雙手抱孫，一半的孫會做生理，一半的孫會做老君，做英國中啊，有鐳就買，有鐳就買 Mercedes，Mercedes。無鐳就買 Datsun。哎，你捌聽過本啊？梁剛剛。啊，有有有。哦。頭先位呢個點？哦。這是這是你上課五講的吼。上課五講的哈。上課五的是 already 是啦，未了未錯嘅。個大人的哦。啊，那你上個五的是上個啊個哦奧迪都的頭的，伊個這 Wikipedia 出來個了。啊，啉大啉爸爸，咪你做爸爸。啊。我使拍。我因為啉茶啉大大，明年成人拍的，我聽到的。啊對。我聽過我對。成人拍家己你咯，就生出來一粒人拍啦，可能。哦伊哦。哦伊。個拍個咧咧啊拍米歌咯，聽過哦？無。欸，裝個聲，嘰嘰確確是。這個 Jennifer。 Jennifer。我 mute 伊，無佇啊，我 mute 伊。這個 website 我拍出的啊，有三個 version，這個許金姐，許金姐，三個 version 了，佢話另黎智英驚使拍掉人，掉人走去山買肉插有關，了個這個是啥物？叫是阿佢，哎呀，我袂曉用音啊！伊寫佇紅毛，伊寫紅毛話我紅毛的字我袂曉。有可能我看了會知。你去 website 看。我操！哎呀，嘛是淡仔。叫蘇阿古去掠杜杜走，阿古去掠狗狗背。啊，WordPress 係 five loaf。啊，切切氹配啊！這氹配，這氹配。嘛是淡嘛是淡仔我講的咯，嘛是我淡仔講的咯。今朝食袂了，阿姑去啊啊阿姑阿姑去跋筊，啊咧筊輸阿姑去掠杜杜走，阿姑去掠狗狗背，會啊會啊這氹配。這啊是這氹配，我袂曉是啥物來啊？氹配咧？配淡的。配配啊配內配。嚇啊啊痰是phlegm 啦嚇，叫 phlegm 哦，sorry sorry。有陣人厝的房間係啲變成卡一個放尿用的物件。嚇，你知哦，謝謝你 body 啊。哎呀，計個你，sorry。你你你特別臨時教應嘅時，咪是有下一個痰配。啊，對對。係那粒金啲內邊，係那粒籤啲內邊啊，迄個淡薄仔正啊，夾著籤。嚇，對對。伊係咧紅紙嘛，伊係紅紙的。是咯。紅紙你看應該對。伊舊年就是你線的嘛，無記你的，伊舊年是線的淡薄的， Amazon 冇賣線的啊，有嚟係貴子的嘛。係貴子的。你其實個了個較夾。你知我的腦真正垃圾咩？你知我想啥物無？人夠閒時了，伊人做愛時，伊會某叫伊的翁仔配爛佇內面我的喙。無，我成個你講，其實我聽到人講的是伊個咧紅紅吼，是啊，伊紅紙包掉伊個痰配的頂面吼，其實是成個 represent 彼個伊個查某，伊查某是啊啊錯女來哈，所以了有紅紅來看呢，了了個內面閣有兩粒金，兩粒金咪是籤，金啦，咱人較濟係金，無係籤咩？哈。咱真正是，長人長人鬼真正嘛是係金的。舊應是共簽的，哈，然後做三節的時，你講人上家往斷遠遠啊，了啊，啥查埔邊佮查某邊位遠嘛，了我人就做三節，做一來行一人按呢對回娘家哦，我是鋪掉五粒啊八粒簽的。哦，露露啊，這是全部監的書，佮得用簽嚇。毋是毋是簽我無啥意思。 Specifically 講特別買簽，有可能有意思，我袂曉，人叫我做我嘛做爾咯哈。你舉一個紅的人啊，下八粒簽啊，幾粒簽袂記啊啦。然後你一箍 round 就車三兜啊，然後你行對厝三節對做三節咯，對厝食飯彼咯。The wedding day 是哈，因為阮厝上遠嘛，所以嘛無講特別去啊個對啊，你物件才濟嘛，嗯。我袂記啊啦，我舊哦，意思袂記啊啦。意思一個意思啦，當做你對厝啊啦。哦。當做你去大埔邊啊，個倒轉來查埔邊位彼咯。你知咱舊應是娶新娘，倒轉去大埔邊位了河，啥物啥物捧茶咧，啊個倒轉去查埔邊閣再捧茶嘛。欸，我唔會沒人知啊。啊，sorry，你講了先。嚇，無無啦無啦。啊！我看到這個，我想袂出伊个福建的意思是啥物一句啊。當當我看，伊叫做這叫做時精無行哈，伊個這時精無行無點聲，上行無參，伊是阿摩先行無參，it's 講 bad guys ruffians in parentheses in bracket don't mix。先先先是老人是哦。哦，善囝，寫善人的善哦，啊偏善哦，善囝無參都無名聲。哦，但面是無名聲是無風頭，可能。善囝無參。嗯，一個咧，一個咧，按講啊咧，一個啊不孝的新婦。哦，這啊，這啦，這咱會夠講臭的物件個了。古仔就派，伊人就派死，伊就是這一個事故來酸人的嘛。啊，這個是做鳥的，做鳥的講的嘛，然後被酸。就是對，伊就是酸小伊新婦的。哦，actually 這個個記本來真正 sexist，真正對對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 對，隔了時那個那個 era 時啊，頭個我有睇，不孝。你個記的彼個嘛是像，嘛是愛講新婦的物件。小白如講咯，不孝的新婦。扎啊扎啊啊！不孝新婦來，不孝的新婦三對燒，我毋知啥物，keeps 三對燒。你成學我再多一遍先，我開掉。哦，攝氏攝氏攝氏，OK。有孝的查某搬路搖，搬路搖，walks freely along 搬路搖啊，maybe 是搖。哎喲，你講點我聽到你麥。哦，sorry，啊，我知啦，不孝的新婦，伊講不孝的新婦三頓燒。係啦，有孝的查某搬路搖，啥物意思咧？我就意思是講，新婦就是啊，意思講，伊新婦就是伊無孝本好啦，搬路，按怎搬路？特別伊敢若是搖搖搖搖的音咗，按怎搬路搖，搬路搖咧？Walks freely along the road，但意思是搖啦。 Wanders around without much thought of a，是搖的意思啦。伊就是講，伊個新婦就歹本好啦，本是本是煮三頓。本煮予你食，伊就我無管落怪本好啦，本是佇別人的位的。哦，哎喲，哇，嗰個是講成個你家己查某你免插咧坐，把這本是給予人別人的去啊，按呢款。我毋是，伊是倒落邊，伊是伊阿弟是倒落邊講查某行出去就是別人的了。就是哦。伊袂煩惱共女人的坐了，伊會煩惱別人的罵啦，當然。就是啊，就是我就是講伊伊想講我的查某來免管你咧坐了，把這嫁予人本是別人的去啊，按呢款就啊，別人去查某。我看到一個爸爸人啊，爸爸人講，爸爸人，爸爸人人叮當，死緊當，阿伯賣肉粽，肉粽賣無了，阿伯食甲了。爸爸人死緊當，食肉粽，屎袂放。伊是我都拄好見這隻肉粽。伊是哈人叮當。欸，正這正這是金這個是，哦，正這是金這個是咩仔啊？八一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 切五啦，八一切五。就是講啊，大媽是林那只啊我 mother 我 mother 是講爸爸人人叮當，佢冇錯。爸人人叮當，人叮當是人叮當，毋知。人叮當，人叮當，人叮當。哦，冇錯，佢講。嗱，你你可能啊了啊？嗯，對。哦，是對對啦，OK OK。欸，攏看啦，攏是到啲 website 看下，大媽你。啊，我咪看看博，或者是博如果佢哋佢哋佢哋十二個，好啲是唔是叫做 rhyme 咪咧？哦，欸，對，本來應該是算做本來，以後你較用會記，你講一手一句，下你講啊，你講。啊，對，一手一句，三好四兔，五零六蛇，七馬八羊。九九十加，十一九，十二度無對人走。嚇，對對，使算本啊！你欸，我邊咧學見你攞嚟叫？一手一句啊，嗬！一手一句啊，嗬！一句會記邊咧學見呢？邊咧學見呢有善堂嘅，我會記。善堂傻虎，傻虎嚇。對對對，但係阿阿阿龍你講咩都成講成，但係你講我一手一句嘅物件，我今日用福建話來記啊，就春我袂曉嘅啦。我華語，我華語講落順本好啦，我一世人袂記嘅，就十字上上，我今日用福建話來記嘅。你阿妹就你你特別是一手一句三四頭講啦，撞得水啊！我特別用我我特別用福建話算一單，我就講話，不是我講話無關，講話無關講我落好本咯，我記袂著嘅咯。我是一頭嗯，伊有長嘅 version 嘅咋？啊有啊，前幾日我一個朋友問我，我有寫予伊，伊有長嘅 version 嘅，伊是咩？一手頭前行，日久來拍拼，三好落山人人驚，四塗望月影，五靈雲頂飛，六蛇活動上出名，啊啊！七馬牛走過山嶺，八羊溫順得人聽，九九佚佗坐袂定，十加五囝會叫聲，十一九囝周金聽，十二杜某牛生囝。哦，要等佢真係得，你 much better，我咩我咧咯，啊，我唔係哦。欸，你做咩？欸，你會使用彼个來教我人啦，阿龍？會使啊，欸，啊，用彼個來教人？用這來教我，按怎寫咯？我人寫，我寫，我無是邊會 check 是無？我哋冇接唔住我 check，即因為我朋友做咩事做？我朋友伊是講故事嘅，係咯，伊是 storyteller 來佇檳城，就伊是 Malaysia 無 storyteller 就少嘅，伊是講囡仔嘅故事嘅，所以伊是受累啦。係咯，因為伊本是誠 support 咱人做做福建話嘅物件，所以頂直接我毋是說教予你咯，阿 John，我伊當今做十二生肖嘅故事嘅，用檳城嘅福建話來講嘅，所以伊這個詩就是伊伊念予我聽，你叫我寫就能字予伊嘛。所謂記，欸，你毋是 YouTube 來咩？會使寫予我袂？特別寫佇紅字。彼是 YouTube 啊？還是 Instagram 咩？你頂住予我，毋是 YouTube 啊？還是 Instagram 啊？無無啊，一個一個 audio 來，伊也袂是講個，對對哦對對。伊伊欲分伊欲分十二隻來講嘛，所以當然成講鳥處性爾。哦，嗯，伊誠𠢕咯，伊講的個了是真，伊伊講咧伊聲閣好聽，閣誠緊張的。哦，欸，別只記起來啦。伊伊伊伊福建話閣真正好。別只記起來，共人講講講故事啦，別只吼人學者人講幾个故事是較𠢕講咯，無有人講我我講幾個故事，OK，我講聽幾個故事呢，我今日一房間看著鬼。了誠驚，OK 了。攏較驚驚。欸，別咧福建出來是，閣閣有閣一個事故，我欲問校長，我會記我聽著你你我聽著你念一道，了我袂記去了。伊是嗯，你知無嗯？當人新正初一人做物件，初初二人做別項，初四、初三、初四。哦，對對對對。了有這個事故誒，有這個現現有這九加九加十十十個名，啊，九加十個名有誒，特別我我我我直直我去揣我揣袂趁。我可能看著這個。你食閒的咩？初一早、初二早嘛，初三睏較飽的嘛。啊，係咧啦，是是咧嘛。啊，咯，初一早、初二、初一早、初二早、初三睏較飽，初四接神，初五隔開，初六夜肥，初七七元，初八完全，初九天公生，初十有趁食，十一請競賽，十二請啥物物件我想袂起啊，啥物食請競賽對來食糜配瓜菜的。係咯，1313。請唔知咩紅眼光學晒咩嚇你？啊啊學晒咩咧？14個後面幾幾啦？10個是十個啊十後面個10個名。我成日記得做咩吹這個，我今日會記頭前嘅，初一早、初二早、初三困覺擺。昨晚住住人講伊會記，住住人講伊會記，邊個福建的的十二生肖？昨晚是怎講？我有 calendar 睇到，我有 calendar 呢，我袂曉念。 OK OK，伊嘛是你對著人講啊念哦，一神堂二樂三貓四姑五橋，五橋六蕉，七糖醋八虎，九九啊九鴨，十蝦，11西，12，12山虎，假如無人知。我講講這物件有可能咱毋知的，你就講這個十二生肖啊，咩十二隻禽獸，伊是中國的物件來嘛。咁台灣啊、韓國本身的，韓國本有的，彼個馬來西亞，佮咱人的所在，佮中彼個漢 Chinese 的派的人，佮了有用的。了唯獨是啥物較奇怪的，就是越南啦，越南本有的，特別越南咧吼，伊是無塗的吼。越南是無塗的啫，越南一出字句三號是塗，伊四塗，伊第四咧毋是塗的，伊第四咧是貓的。啊，對，越南怪啦，越南咩人哋食貓，唔唔哪會吹塵多？就是咯，有時第四咧是貓，你毋是塗的。所以是有貓的，所以人講我是有貓的，這這句話是毋知就是共你講就講，你上面我是有貓的，但是伊是越南的人咧，伊小貓是 make sense 你就，小貓是一塗啦，小塗啦，就是小塗 make sense 就。我來我來我來是講 logo 是神堂哦，頭一個一神堂。了了個個時間就讀嘅，什麼堂？個個有啊，等我個看，個別你攏啊，internet 有揣著到一個好好聽欲讀。個個學金學金，愈看愈入心；學金學金，愈看愈愛金。白絲白絲，哪看哪愈看愈記哩？記哩。我講我特別講嘅是哦，金哦金，哪看哪入心啊，白絲白絲，哪看哪記哩？欸，我有陣時我講哪，但我無講煮嚇，無相字。物件來嘛，煮來煮濟，哪來哪濟。無相字哦，無相字。哪來哪濟，煮來煮濟。哎呀，馬豬豬，sorry，馬豬豬，sorry，sorry，啊。天鵝毋是一個事故是哦，天鵝欲落雨毋是。哈，yes yes yes yes，哈哈，對對，來來念者念者。我阿咩思路也咩哈？啊啊，你念者。天鵝鵝。欲落雨。欲落雨，請你鼓啊來念，毋對。欲落雨，阿媽日柱頭欲落，欲欲骨，哦對。欲骨哦，骨啊骨。骨骨骨著只尾三條個。天鵝鵝 62。Page 62. 62，已經講 page 62。得一個。天鵝鵝毋是電話來咩？天鵝鵝愛落雨，阿公走阿阿公走無路，阿媽揣阿公，阿公交白欉，阿媽揣無人。哦。天鵝鵝愛落雨，老阿姆去洗褲，老阿公去割鵝。割了七，我袂曉啊七尾。尾三條個。尾尾仔尾仔虎。尾仔虎啊！尾仔虎五分五，阿公講欲刣，阿姆講煮牛奶。欸，你講的是你你看的是佗一本？你看你看。哦。我毋知講。特別伊伊寫伊無 standardize，伊無 standardize 啊誒阿毛字，我我我我讀了毋知是啥物歌。嗯。雞煲煎攏叫雞煲煎才出名阮呢。嚇，你講下。雞煲雞煲煎三碗圓，食無夠，閣再添。我感覺有一個真好笑的，我無咧揣著，有一個真好笑，我無咧看著，我台灣人聽，真正好笑的，我家己看了無好笑。OK，伊叫做阿胖，OK，阿胖，阿胖，碰著日落洞，日落洞就會燒。我講嘅咩？無無無，這個較長嘅，這個較長嘅，這個這個四百好笑，就都聽過了哈。阿胖胖到一路動，一路動就會燒，阿胖變叉燒，叉燒予人食，阿胖變卡卡，卡卡予人稱，阿胖變稱，稱予人騙，阿胖變 Batman，Batman 倒，阿胖坐摩托，摩托頂，阿胖坐桌頂，桌頂司機卡，阿胖大喇叭。兩句話。這佢無 point 啊！因為我有一個雞婆子，雞婆子，我胭脂，胭脂紅，白樹欉，樹欉倒，坐摩托，摩托頂，跤手整，阿媽問你十歲。激動啊！行準真艱苦。你到有咩啊？你摸瘦瘦嘅？哦，那是好多菜物件嚇，好多菜物件，嗰啲摸瘦瘦，開卡咁咪開槓槓啊，啥物嘅，插落去，咁咪毋知咩嚇。是咯是咯，好多菜物件啊！哎呀，普吉，excuse me。這個這個是我驚未曉講嘅這句。嚇咩？羅里孟加里嘛，就請到一個羅里，羅里冰較水整。你我見到有時講我講 sorry 是用用這來講啫。嗯。夠嘅。我等大刀講嚟啫。落阿咩？sorry 孟加里。嚇。嘛就請到一個羅里，羅里冰都較水整。啊，這個講較脆啊，放出。係啦係啦係啦。你講較脆是講下啥嘅物件？這是囡仔講的。嗯，對。如果你係你來來你來淡風咯，阿伯伯。嗯，啦啦你來淡風，阿伯袂阿崩，阿崩無拉骨，阿伯食番薯。你看我看到的啊。無，我人講阿阿崩頂落海喎。啊！我阿崩頂落海啊，阿伯食狗屎的。崩掂落海，阿伯食狗屎。欸，你看我看，這部我揣著，這我有的是啊，這 Aaron Raymond 郭，Raymond 郭的 original 的啊，伊伊的伊把你寫，把你新出的時，伊剛剛用手寫呢，好對。伊的 manuscript，特別有沒有 copy 啦？欸，等陣，我哈，伊伊是按呢款，伊會伊舉手寫，before 𪜶做冊時，然後後尾是𪜶做冊，無無無，我啊你頂到是共伊買的，伊 photostat 的，伊 photostat 包呢， photostat 來買，哈，拍拍拍美國哈，但係你無講過未？拍美國，拍美國，但我無講咩？拍講過未？但我會記住人講拍美國的嘛？拍美國是我講起的對。哈，彼個本是真長穩咗。你是拍還是拍？我一日頭拍，聽到的是拍啦，日頭落伊是伊是也個因為美國就是你欲去爭伊的嘛。嗯。拍，這是寫拍美國拍銅鑼，銅鑼四四個四，我比較聽伊個伊個 romanization C 寫 letter C 呢，然後個 K O H C A S A Y 四個四。青五寶，青五寶，廿九二，廿九廿廿九二，廿九二，廿九二，萬萬不多，萬葡萄，萬葡萄，哦，廿九二萬葡萄，青五寶，廿廿九二萬葡萄。哦，特別 guess 伊個。哦啦，咱特別鬼寫過一隻啊，葡萄。青生先生，先生俄羅羅阿哥娶阿嫂，葡萄佮葡萄像是無？啥物件？伊是 just 無相聽，啥物件咧？無相聽咧。有人講葡萄，有人講葡萄的。我講葡萄，我講葡萄本的。葡萄。有人講葡萄的，P U 的，然後我是 P O 的。像講雲話咧，葡萄。哦，你講葡萄呀？攏講有人講葡萄呀？啊，我講葡萄嘛？哦，我講葡萄喎。葡葡萄，食葡萄，食葡萄嘅，我是葡萄，葡萄乾，raisin，嚇葡萄乾，乾嚇，家己講葡萄啦。有人講葡萄，有人講葡萄嘅，P U 佮 P O 嘅。哦，我講 P O，我講我是講 P O 嘅，葡萄，葡萄，食葡萄。我是 U 嘅，我唔是講 U 呢，我講 B H U，我講葡萄嘅。葡萄。 B H U，欸，我係拍美國個，你有就無走抓都，但無無相嘅。嚇！我係是啊，特別我未了過，特別我未了過，特別我我我頭頭頭前我唔知過嘛，講拍美國拍銅鑼，銅鑼四嚇，是是咧，四個四個四，係咪是四個四？四個四，唔知，唔知。拍美國拍銅鑼，銅鑼四，四個四，四一個啊，一個四，四個。但這就這這不是咱欲學 standardization 就是按呢看，無咱就欲猜。伊無寫紅毛的意思咩？無一本無，就當這个無啦。我我 maybe 我去看伊另外一本看有啊，拍美國 P 嘅。唔伊伊伊無伊無 translate，予人伊按怎 expect 人？係咯。就係伊規本冊講啊，讀都讀袂你毋知講四個四，是毋是拍美國拍銅鑼，銅鑼四四個四？哈，啥物來？哈，對對對，四個四是毋是？一聲聲是 fourth auntie。哦，四個四漢嚇。 Young fourth young fourth auntie 第四，I mean young fourth auntie 第四嚟啦，哦。拍美國拍銅鑼，銅鑼四四個四隻五寶嘅九。青五寶，青五寶。青五寶，那伊个彼个伊个彼個字歹看，我袂曉讀。你佇佗位看的這個是？番葡萄咧，蝦米我知。 Five love，番葡萄葡萄青，嗯，桑先生，葡萄青，桑先生，先生俄羅羅，阿哥阿哥娶阿阿哥娶阿嫂。等陣我欲問一項物件。葡萄會會長嘛那會活佇馬來西亞？你是真曉的嗦。個個免白出長。無啦，其實 honest question。廿九一般葡萄。我用我 parents 不知過。啊？Really？你你你 parents 住佇佗落金馬倫啊？無啦，咪是佇佇啥物啦？SS2 嗰邊啊，PJ 啊。哈？真正媠的，細細粒呢，無大粒的。會生。哎喲！真正媠，真正媠。其實我想講，葡葡萄長是 baru 冷天的的所在才會活的嘛。無，馬來西亞本有，馬來西亞有發未？哇，馬來西亞無咧，馬來西亞無咧。好料誒！咱啦咱啦咱啦連 strawberry 嘛是有的。哈，特別是金馬倫的嘛，按呢細細粒爾，你食了就無無。咱咱大個咩啊？大吉打彼個有一个彼个 vineyard 嘛？有啊，吉打有 gurun 那邊 gurun gurun 那邊。色的位啊，色。啊，色嗰邊咯，對咯，嚇，那邊有彼个葡萄的的花嘛，你看呢？葡萄園。欸，我講我講無了過咋，個攞 Google。個攞 Google，到這個半劍店，等下又無滾長啊！哎呀，阿阿哥娶阿嫂咯，了個了是個，啊你這我袂曉啦，阿嫂水洋洋，我毋知邊數。水洋洋，水洋洋，翁翁阿翁 A，哎，伊是 A 啊？頂翁 A 十八雙翁。我水洋洋，水洋洋啦，水洋洋。哦哦。水洋洋就是成個紅叽叽的，他那意思啦，成個還是講水洋洋，紅紅阿紅紅 A，哦紅 A 十八雙，哦十八雙，哦，我亂啊，你幾雙的？我十二雙呢。我我有淡薄無雙的。我係十我係十五雙的，閣加一支。反正遮講。我講啊，我是拍美國，拍美國係咯，拍美國現銅鑼，親家講親前寶，舉得哥挽仙桃，挽一粒紅送丈人，挽一粒青送先生，挽一粒烏送阿哥，阿哥學落好，阿哥娶阿嫂，阿嫂水當當，紅下十二雙。啊，但欲你講水當當啊？無，我是我聽到的是水當當的。哦，maybe 寫毋對，就是其實真正水洋我毋是，有無無有人有人水洋洋是本是我本是福建話來的。特別特別你看到 website 是洋啦，毋是洋啦，我的是洋洋的，我一本我看伊的 manuscript 的。是啊。我看迄個水洋洋。 Five Loaf 吼，伊的 first version。欸，Five Loaf 好料咯，一個濟呢，嗰 OK，咱是有 website，咱 refer website。 Fourth version Five 是水洋洋，水洋洋啊。嚇，嗰隻無啦，欸，你個就是說，欸，福建話 G 啊，會芳記嘅，就講當佢人講話啦，其實福建話是瓜，G U A 啊，瓜。邊個人講變 W 嘅，因為 G 芳記。嗯，是咯是咯。快啲快啲嘣嘣！啊，我愛講啊你。我看到快啲快啲嘣嘣！我細漢的時佢是講嘅就嚟，哎呦，無大 school 嚟。對。我我攏聽過彼個拍美國拍銅鑼誠短的 version，我聽過是拍美國拍銅鑼，銅鑼翹死翹翹。銅鑼啥物意思？銅鑼是落歌啊？嚇，你講講嘅音，衝講是銅鑼嚇。對。伊毋是大咧，伊是細咧，就是布朗西是咧，噔講講講講咧。啊，布朗西是咧。啊，淡仔播劍啲你講，來你快啲快啲嘣嘣講。 Fatty fatty boom boom orang curi jagung。個再個再酸人啊！你你真正按我噶，你去 fat shaming 別人啊！ Jagung sudah mari 啊，特別 Primary school 個了特條講嘅。是講嘅，我是聽到 fatty fatty boom boom curi people's jagung 按呢。 That's why 啦，這是個了是 already imprint 個拉人嘅。我袂記啊咯，按照我看到都係你 five loaf 嘅位。我有一個，我有一個，我有一個。欸，咱使咱別只，若是咱有寫起來吼，咱一人一人 practice，是咱一人揀一個，了寫伊個字出來，了寄了寄予伊 update 伊 website 個寄一個無相字叫做啊大佬，欸是大佬啊，大佬的的的這咯，會拍法咯，所以就是。甲咱的電人字的，水水的。欸，這2013我毋知伊個 update 伊 website 啊。咱會使出出 postcard 本陣。係啦。嗯。 Five Loaf 環餅環餅查某，你看啊，環餅查某，個環餅查某，環餅查某白卡白卡，長山查某穿滿，欸，長山查某穿滿。環餅查某無白卡。哦哦哦，查，哦，OK，無是拍無，環餅查某無白卡，長山查某無穿滿。環餅查某無啉藥，長山查某食老葉。長山查某無食老葉，OK，敢若環餅查某無啉藥，啉藥是啥滾藥啊？無啉藥啦，無啉藥就是伊去滾彼個湯煮藥啦，伊無啉藥。啉啊，嗯，伊得啉。你無聽過人講啉雞湯的咩？有有啉有，特別我是講，做咩事？做我想袂起，做咩事啉藥是干啊？啊，環餅查某有啉的咩？無，環餅查某無啉。哦哦哦哦哦，環餅查某無興這个物件，哦，無興的嘛。哈哈哈哈哈哈！伊干那啉一滴爾，一啉啊爾。趣味趣味，哎喲是，咱講過一下，啊點半鐘。大大杯大杯大海海攏聽過哦？無，哦哦。大杯大海海。欸，這這個，翁啊，這兩剛剛聽到遮濟啊，伊捌聽伊 expose 遮濟。伊食伊食好料咗，伊只有伊伊伊知誠濟，咱咱毋知。哈哈。欸欸，佫一個較好，咱咱就剛剛講無好，咱講一個好的啦。哈哈。來。我我我嘛共我講過，大量大學，食甲流殼殼。哦，好好好，對。大量大學，食甲流殼殼。哈好。大量大學，食甲流殼殼。你個咱小看好的有哦？我有，我有，我我有簽的，我毋知是好還是歹。怯死人，真的是無好，怯死人。怯怯死人，愛照愛照鏡，歹命人愛看命，啊愛看命，愛算命，愛愛看命。這個這個愛看命啊。你按呢爾，按呢爾。啊，是啊，對對爾啫。哦哦哦哦。我捌人萬人萬講，人萬無，早早有，晚晚無。早早有。我知個了是阿個阿個囡仔講的。哦哦，你見啦，nursery rhyme 啦。啊，你 A E I O U 啦，阿嬤袂抄無阿伯袂抄手，抄手，袂抄手，抄手連落海，阿伯食夠屎。咁咧，即阿伯梗係識啊，嗱，直接真食夠屎呢。啊，無就是恁度慘。一定是 figurative 食夠屎啦，意思講食自己咯啫，食夠屎。閣有一個電腦細漢聽著的，叮當叮攏聽過哦。哈，講。叮當叮當叮，嘴嘴放屁臭鹹鹹，食到食四界無黏度，食鳥樹尾無穿褲。欸，無像啊我誒。哦。了閣有一個，伊伊伊個 next phrase 是走去後尾脫底褲。哈，無彼個，彼個無像我講的，你講咩？叮當，但你講怎講？叮當叮，嘴嘴嘴嘴放屁臭鹹鹹，食四界無黏度，走去後尾落頭衫頭褲。我聽著是。走去後，走去走食四界無黏度，食鳥樹尾無穿褲。我是食死鳥樹無穿褲。嗯。哇！閣食死鳥樹。後尾咯，何邦咖喱。我共你講，有一个，有一个我小記古早。啊，毋是我就是你的，actually 我捌聽過。你講過等陣無啊啊無無白，你講話。啊，叮當叮，嘴嘴放屁臭鹹鹹，食四界無黏度，食死鳥鼠無穿褲，走去後尾路，予網咖喱踢跤喙，毋是我，就是你。哇！啊，那個這個，這是是毋是佇哪𨑨迌？𨑨迌去叮叮叮的事的。啊，是啊，𨑨迌的咯，孩子無理的咯。無，囡仔佚佗，一句做一句一句掠人的啊。特特擺孟加里啊，真正 racist 啊，特擺。欸，特別其實孟加孟加里嚇，孟加里都，按怎孟加里是啊？孟加里是孟加里，毋是咩？係啦，特別特別嚇，特別孟加里是，咱孟加里是姓來的。嚇，福建話講的孟加里是無的姓啦，講毋對啦，咱叫毋對啦。पंजाबी啊。哦，पंजाबी嚇，特別पंजाबी，做咩是पंजाबी？咱個無。就是啦，特別咱叫孟加里，那面是毋對咯。你知影咱毋對，福建話毋對的對。無孟加里滿是較白人輩，特別孟加里是印度來个啫。特特特別有啥個人講的पंजाबी是啊，人叫毋對啦，人叫毋對。了了，做乜事叫阿拉伯咧？阿伯是都是姓 brother 的意思。是毋是叫我頂次上教我講，逐個 pass 是叫阿拉伯是叫 brother 的意思嚇。伯是 brother in 哦，你阿達阿阿拉咧？阿拉唔係就係這裡是福建話咯，是講你囡仔啊是啊是阿拉啊是阿拉還是阿拉的白啊？毋是。阿拉伯。 just 阿拉伯的，毋知。哦。阿拉我我看著一个是真正點金的。阿拉講。 Oh yeah, oh yeah。點金嫁好翁，點果娶好某。啊對。點葱嫁好翁，點菜趁著好好囝婿，點做年年好，點土豆食老老，點眼鏡好背景，點果娶好某，點拄娶一个好新婦，點石頭起紅毛樓，點銀蕉今年著買錶。哇！好好好，這好啦，這這較長啊，這寫這寫好啦。好好好。你是到底 Five Guys 啊？無 Five Love 嗰隻？食 burger 啊？那食 burger。點解呢？這好好馬打獵。係啦，咱保留啦，保留啦，咱個海個了。他那他那袂使了，個你冚起來了，都欲欲去到落個海去掂。我去掂你厝的。攏個大妹去 Esplanade 掂啦。去 Esplanade 掂啊！อันนี้我也把來，唔敢，我馬打獵，我馬打獵。OK OK，然後我個 OK，個就是，但我我有一个有一个弟弟本弟弟村。啥物來？我不要讀啊！福建，啊你啊你 website 有嚇？伊啥物帶倒你講？弟弟本弟弟村。 T 啊？啊 D I D I 弟弟本弟弟村。 I 弟弟本弟弟村，OK，我看著啦。哦，你是本弟弟村，弟弟村。直直搬，直直春，直直轉嚇。春好囝 abandon 春哦哦，直直直直搬，直直春，出好直直囝好。搬，春。The more one gives, the more abundant one becomes. 出出出出好囝好孫嚇。哦，好囝好孫，直直搬，直直搬，哦，直直春春出好囝好甲春甲濟哦，直直搬，你是 share 意思是講直直搬予人。搬，予人你直直春物件。哦，直直搬，直直春，出好囝。欸，伊聲無咪，伊無咪，伊聲聲無咪對對呢？出好囝，應該是出好囝，出好孫就較好聽啦。直直搬，直直春，出好囝，出好孫，伊個伊個這個較較啱啊，伊聲。啊，你看，較早嗰一個是直，啊，你直直走，直直跑的，直直走，直直跑，直直走，直直跑，等我看，直直走。這這塊長的，一個無，一個無，等我 try 下。伊個 translation 到樓跤位。哦，你叫做走落去樓跤頭啊！直直直直走，直直跑，對人一對對對來對對來一隻大狼狗，狗對來啊，對來一隻大狼狗，直講直直爽，講甲男拍，欸毋是講甲講甲入羅籠，直直撥，直直活，活甲通入骨，通通入骨啊，活甲通入骨入骨，通甲參，通欸是骨還是骨呢？ Bash till the injury afflict the bones. 啊，對骨啦，特別是骨，骨啦我一成個通入去啊，聽 go through 呢，通入骨，然後直直嘔，嘔，直直直直嘔，直直流，流加針文，嚇，行袂到，對，直直連，直直先，失敗者加見，直直講，直直浪。直直浪，直直講，直直浪，浪加，直直講，直直浪，個浪加打打人袂動，浪加咩？打打啥物？人袂動啊！打打咧？浪加打打啥物？哦，dry dry 是話。啊。浪浪加打打啥物意思？意思係 going back to others loses their patience over you。浪加打打我。別人袂動，毋知。啦啦，直直食，直直煏。直哈，直直食，直直煏。這我表達。天天天起浪煏，天天啊，達達節啦，意思達達節啦。顛毋是 wobble till your head knocks。哦，顛顛顛顛起浪煏，浪煏。哈，直直撥，直直挖。我加春加抓，春加抓，直直鹹，直直黏，喙加帶大袂，啊咩？大袂掂，大袂掂。我講你係記了了啫。了，直直加直直咩？哈，了。啊是相按呢？啊是相按呢？是相按呢？都直直加，直直咩？啊是相按呢？直直拗，直直走，規日共人鬥，共人，啊咩？我我不明白你話。直直 All day telling others about the untruth。哦。直直規日共人拗，直直走，直直直共人鬥，規日共人鬥鬥鬥啊鬥下，鬥啊嚇。哦。直直來，直直賣，賣。直直直來，直直歹。嗯。買買雞去買雞去跳海，買雞去跳海，買雞哦買雞，Oh my god，買雞買買雞去跳海。 OK OK，這個是這真正好 example，予人家做咩事咱我們學這個 standardized 的 pronunciation，就是 for this particular purpose，就是講你寫起來嚇，若是你無機會講嚇，你閣無明白啊，你你完全是根本免寫啦。我無 expect 人按怎明白。啊啊啊！特別阿咩咱袂怪啦，你特別會曉這 system 你個會嘛，所以無法啦。特別咱咱咱咱會使improve 咯，進步咯。直直直讀，直直讀，直直讀。我特別去，我特別去夾伊嘅吉料啊！啊，去夾夾寫等人參寫，欸，你會使開，或者你寫好你 Instagram 時，你會使寫嚟寫咯，是故事。啊，是咯，是故事。欸，特別成聯絡醫生啊，講為使夾你物件來用啊。嚇，伊本身是 collect，伊是 collect，伊本是 collect，你本是家己寫啊，本嗯嗯。特別咧是 based on 你啦，咱會使咱 credit 伊講，這個是咱 based on 伊個 collection 啊。直直，淡仔直直講啊，直直講，直直，淡仔直直過一個啥物，直直。個歐個袂了個咩？直直讀，直直多，直直讀，直直直直多啊！後來食鱔頭的，我毋知是伊彼個。你淡仔啊？你阿毛啥物啊？阿林文啊？Carry on studying, carry on rolling. Rolling 啊 And your future will be rewarded with nectarine. Carry on 啥物？Studying, studying and then rolling. Rolling 啥物？練啊練啊練啊！哦，多多，直直直直讀，直直多。後來食鱔頭，鱔頭啊！係咪是鱔頭？鱔頭鱔頭是彼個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 一粒的包啦。食鱔頭可能老老內面係鱔，內面鱔子是食的哈。 Peach peach。伊是咧啥葫蘆葫蘆酥的，可樂燒的，燒夾掉一粒。 Translation 錯了，translation 你係 nectarine。哦，伊其實是，伊是鱔頭是是 plum 啊，無鱔頭是 peach 啊。 peach peach。嗯。OK，然後就不差不多啦，直直燒，直直換，直直換啦，頂這是叻的時候，直直燒，直直換。直直燒，直直換。起價無蝦米看，蝦米看。啊，起價無無無蝦米看啦，無蝦米看。直直紅，直直芳。芳，無直直紅，直直芳。直直紅，直直芳。出名金當當。嚇！伊出名金。哦，伊紅了的時候，直直紅，直直紅，直直芳，出名金當當。出名金剛剛。嗯，好聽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 。這這你咱會使直直直直 continue 直直寫直直寫寫袂了的這個誒伊個。嗯。別日啦，別日就然後 recite 啊。然後別使直直，咱會使寫咱家己直直蝦米啊？欸，咱咱別日咱會使 Clubhouse 邊咧學件事，咱會使起來開啊，一房時間咱念詩句嘛，會使吼，咱有興趣。輪流一人一人啊。哈，輪流一人一人是觀眾。別日別日，我我感覺這個好阮的，這是咱有一個，咱咱別日咱學著彼個寫寫這個 system 的人啊，咱會使會使用這個 method 來上個有一個咱功課啦，咱功課就是去舉這個這個詩句啊，吼，來寫做咱的羅馬字。課外活動吼。啊，課外課外活動，我 extracurricular 的補習班，咱若是是準備參加呢，嚇，咱報名。 I think 我想欲落咯，我想欲落落，我我毋知會啦，因為我上個是拄好佇出外鋪，還是還是我我就是我共你講，按呢款啊，我當然成 set 一個東西啊，下禮拜我驚我上上趕，上冊講啊下禮拜，OK OK，下下個禮拜咧，6月第四個禮拜，你你你較有閒哦，都都直接你較少會有閒的。我 for sure this coming，我 for sure this，特別伊毋是，其實我人毋是拜六咧，我人是拜。啊！我拜六早起的，咱博士班是拜六早起的咋，毋是拜六暗。你拜五拜五下晡咯。我係拜五暗暝。暗暝。你拜五暗暝。特別我會我我特別拜你下個禮拜拜六上上冊講啊。我驚上冊講，因為我這個月較無閒嘛，我驚上冊講。我若是講2禮拜過後咧，actually 6月尾我是第 OK 咧，第好是按怎？第好是7月頭我是第媠的啦。啊，無咱講七月咯，七月較閒，然後予人有機會報名，予人有機會入 Clubhouse 咯。是講入來一千人啊，入來。是講你你你新的時 start 的補習班是教人袂識的嘛，無按呢深過的。這個有。無啊，我而家我做導出來較較 standard 啦，人會 refer 的啊。所以所以 OK，不要緊，我講聽，咱咱愛做是，咱會使隔幾禮拜，咱會使 promote 到佇 Clubhouse 位，然後 promote 到佇 Clubhouse，咱是也舉這個詩句，叫人看詩句，咱讀，咱讀還是應該知講這 struggle 啥物。像咱咱聽著，咱有明白意思，特別你特別意伊個無 standard 意思啊，所以咱會使做予人有興趣 promote 者，了是7月時間 start 補習。了 Clubhouse 人過參人做者，I mean 這個 podcast 人會使共人講，叫人去參人。學著詩句。哈，過會學著詩句，過會曉寫，過特別特別想一個啊！啊，咱有嗎？邊個福建的呢？有啉有笑，啊有有講有笑，有啉有放照，哈，這是恁白寫。我係試過覺得是唔三唔四嘅。啊，OK，講到這邊先就好啦，感謝我嘅特別嘉賓啦，講下，哎喲，快快，啊，特別嘉賓是怎麼走起我我我記我記我一個記我一個事故是我會記我舊早佇檳城北，毋是佇檳城北，啥是佇檳城北啊？阮阮阮啊叫人買單的東西，阮我毋知倒一個毋知倒一個同事講的啦，我有記起來，伊講來來來啊，有買有送，無買照送，莫買硬硬送。幾正啊！這叫做蝕啊啊啊，啥物？蝕本蝕本成理，蝕本成理，蝕本成理。有買有送，無買照送，莫買硬硬送。我有個一個，我有個一個，我有個一個，我有個一個。頭毛長長，地仔空空，食飽烏皮空。啊！欸，那是那毋是變化的的歌來，學長的歌。你你人你人捌用過這個一人一喙感情甲袂順喙。啊，有有聽過。哦，一人一半感情袂散啊。哈對。哦，特別好聽喎，一人一喙感情袂喙本會使啊。一人一句感情會久。哈哈咪姑姑哈咪，是講。來來來來來啊，豆哥，豆哥，豆哥講。一人一半感情甲袂散。一人一首歌，感情會久，感情會久。哦，一人，但係是 foursome 嘛，一人一首歌。無，這是近擺啊，新加坡一出福建戲嘛。881，881，881，嗯，881的戲啊，這個。啊，特別一人一首歌咧，閣剩一半啦。無，一人一首歌，感情會久。都我這是四個人，四個人啦，那四個人分啦，一人一首歌嘛是。哈，對。哦。啊，這意思啦，是 sharing 按呢啦。啊，那個淡薄想欲講咩啊？蝦米蝦米分有哪分？蝦米哪分哪春？蝦米啊？嗯。哪分哪春？啊，蝦米墩金墩金墩？蝦米蝦米子孫？蝦米子孫？啊，子子孫個春啊，有無個有有子生？有囝有孫啊，啥物毋知袂記啊！哎喲，死喘啊！各位聽眾，感謝老人啊參加我人參加參加參加我人誒誒這個事故的節目哈！哇，走過來去啊，講事故講啊！啊，Clubhouse 上面的人是阿蕉無無白。欸無欸，這間無講著啊！這間討會討會應該有的嘛，討會。討會都有哦，你有試過？嚇，你講講。我捌聽過講金刀落肚，饅頭食袂赴哦。無講過，講過，講過，講過。我聽過，有意思哦，這。嚇，金刀落肚，饅頭食袂赴。啊，好聽好聽。你話金刀，金刀，等我看金刀，到底這邊個金刀？金刀到底？就是講平平平平佇食物件的時候，佢講金刀較緊淡薄來落肚啦。嗯。啊，金刀落肚，較慢淡薄就是食袂赴了。啊，對啊，金刀落肚，一句較慢食袂赴。哦，饅頭食袂赴，饅頭食袂赴，嚇了。嗯，還閣一個是台灣的。啊，人呆看面就知。欸，這你有電話用啊？你你毋捌聽過咩？毋捌毋捌，福建話阿邊咧福建本會哦，像聲。欸，這本會像的。嚇。啊！人呆看面就知。無後面。用啊，這裡。人呆是啥物？人呆是啥物？大大咯，講講啊。人講大大。哦哦，講大大。啊。人大看因為佢人人講不多空我會記有第二句的，伊第二句真錯的，伊有第二句的。對對對，講講講，我今日頭一句，我想我今日頭一句。伊第二句是有錯話的，人大自敗啊！是唔是？成個事，是啊，成個事，成個事啊！我我我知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 。嚇講，伊是即有一個錯的版入來講，人咧人就抽自擺看別就知。這是微微娃娃的，人就抽自擺看死人別就知啊！人咧錯的喎。阿張阿張，你一個 link YouTube 的。嚇。蝦米物件來？嚇？你去看啊？蝦米物件來？嘅背背背藥的蝦米物件？遮長哦，我欲看大哦。 YouTube 的 link 啊。冰等好啦，冰等陣咱等看啦，五 minute。嘛都錄音掉。哦，it's 15 seconds 啊！哎呦，是是是，commercial。是 commercial 來。這句這句放歌啊！哦，那等，唔係唔係，別別別，你規塊歌，規塊歌。這是豆嘅放的 link 咯 YouTube。啊啊，OK OK，咁我咱小等啦，小等了，咱啊確定咱講，我看我我係想去到底到底 YouTube 的位的人是啊豆家阿龍，嗯，英國中啊梁剛剛，林那子，奧迪都，淡仔走去了的第四，呀，第四第四查某捌一個。有一個人在 YouTube 的位講，我愛 join 會使無？愛冚大了。會使，特別講過把你個幾個故事啊，傳你講過幾個故事個，了個有個裝個裝。阿 John，大媽伊是參冰，毋是茶。茶是。參冰嘅，變得茶是。見到大樓卡 Clubhouse 的位嗎？哦哦，見到啊，你見到啊，大媽食見到肚食袂糊啊，恁辦到肚食袂糊啊，毋是我袂記啦，講，等陣我笑啊。我我講 repeat 得，我講 repeat 得啊。見到路肚，辦到食袂糊，食袂糊，袂糊。 YouTube 我袂記住人啊，袂記我別一較獨對去看，我袂記淡仔裝有有足濟人。然後個有啊，當今 Clubhouse 上面咧，就是，欸，淡仔講啊嘛，啊，個淡仔下條就是 because 無無叫到這個土匪講，土匪有個炒米粉咯，個有嗯。臭豆，臭豆無講到本，啊，個你無講到哦，新椒，我新椒啊，罐頭，素罐頭叫咩啊？素罐頭，啊，橄罐頭。哎呀，波，哎呀，波，哎呀，波。哎呀，波，哎呀，波，對，哎呀，波，你有試過哦？啊，我無咩會曉啊，我是看到會曉種弟弟，但係好奇咯。但但但你學到咧，學到新的咧。學到這淡仔了食啊啊，筋斗落肚，板豆食袂糊哦，嗯。然後啊，對對對對，係咧。就就使咧，就使學到，哈哈，你問，你講咩？啥物毋知，啥物講啥物物件？你行路破輪，啥物11號 A 有按呢款的物件哦。破輪11號 A，第巴士啊，搭巴士啊，11號 A。你把搭巴士了，因為坐袂著巴士了，就家己行路嘛，就破輪了搭啥物巴士。哦。欸，有的，小袂。哦，攏攏最知講講者，哦，搭巴士，哦，趣味。你講阿阿阿講下面。叫做搭巴士。搭巴士11號 A。伊啊，叫伊問問講你來，我搭11號巴士，11號 A 巴士來，反正 something like that。其實我是行落來啦。哦哦，是11號，伊是哦，我知明白你講有時人講你你按怎來，哦，我是十十十號 A 巴士，是講你行落來啦。對，這趣味我講咱檳城个人啊，伊真有 humor 的咋。嚇！我你按怎來，我就搭十十11號 A 巴士來，就是行落來。對對，啊，就使就就使就使你無講著。我我無咩曉，很很是舊。特別你學著，你會記得一句。有學著我笑爾。好啊，然後個有小寶感謝加半劍甜感謝。OK，小等下，哎喲，2點鐘較驚 shit。OK，啊，咱咱要看等啦。OK，講咱看個另外一個話題啊，就講個一邊先啦嚇。啊，我怎冚下特擺？按呢了，我冚來先就冚啦。OK，OK，拜，各位聽眾，拜拜，拜拜，拜拜。了個有 YouTube 嗰邊啊，YouTube 嗰邊這邊 YouTube 的人，若是頂一禮拜攏無看著 episode 咧，這邊會訂，只要這邊是訂 subscribe，是 subscribe 是我現條錄音時，如果訂一正一個通知你，啊，然後別日我錄音時咪你咪看著 live 了啊，閣有 T-shirt 欲使去買，啊，這條 T-shirt，這條 T-shirt 啊，這條若閣有閣有兩個第三去買。